అందరికీ సో ఈరోజు అయితే దసరా అందరికీ ఫస్ట్ హ్యాపీ దసరా అండి. అందరికీ దసరా శుభాకాంక్షలు అండి, మీకు మీ ఫ్యామిలీకి అందరికీ. సో ఈరోజు గురువారం కాబట్టి దేవుడికి ప్రసాదంగా సేమియా చేసుకుంటాము. సో ఇలా ఫస్ట్ డ్రై ఫ్రూట్స్ తెచ్చుకుంటున్నాం. దాంట్లోనే నెయ్యిలోనే సేమియా చేసుకుంటున్నాం. సో ఇదండి ఇలాచి వేస్తున్నాం. సో ఇదండి ఒక కప్పు చక్కెర వేస్తున్నాం. సో ఇదండి అయిపోయింది. ఇందులో డ్రై ఫ్రూట్స్ వేస్తున్నాం. సో ఇదండి ఫైనల్గా అమ్మగారికి పూజ చేసాం కదా, ప్రసాదం అయితే అయిపోయింది. నెక్స్ట్ వచ్చేసి పులిహోర చేసుకుంటాం. ఇప్పుడు మాత్రం దేవుడికి సేమియా పెడుతున్నాం స్వీట్. థ్యాంక్ యూ అండి, అందరికీ దసరా శుభాకాంక్షలు. వన్స్ అగైన్.